搿只是只千年老梗了。 啊，千年老梗。 专门会得看到人家搿能介讲个，就侬假使真个要省钞票嘛，侬也勿要来搿搭买房子了，搿直接撒辣海里嘛好了。 啊，那么戴公子啊，很多人都讲昆达威尼斯这边有很多骨灰房，这到底是不是真的？作为你一个在这里住了六七年的业主来说，你最有发言权了。 搿只是只千年老梗了。 啊，千年老梗。 专门会得看到人家搿能介讲个。我是搿能介想啊，不否认搿桩事体啊，就因为我开头讲过，有6万户人家，葛末侬难保有一两个人拜拜正常。葛末但是伊拉讲有，我讲侬带我去看何里家人家，我反正住了搿六七年没碰到过。因为阿拉上海人个习惯就是入土为安，没难办就是侬没搞定，侬先摆辣屋里向摆个一两年，到辰光还是要入土为安，没习惯。外加又是外省，勿大会得摆辣搿种介房子里向。 对对对。 网高头确实有搿讲法，但是我从来没看到过。 啊，从来没看到过。就侬假使真个要省钞票嘛，侬也勿要来搿搭买房子了，搿只再便宜嘛，也要二三十万了，对伐？ 啊，二三十万。 侬就直接撒辣海里嘛好了。啊，东海，搿搭是东海。 啊，东海，啊，一了百了个，啊。 啊，搿搭看日出蛮好。 啊，看日出蛮好。那么戴公子啊，还有很多人讲什么恒大威尼斯这边现在是鬼城啊，实际上入住率是很低的。 首先，伊是只文旅盘，那么文旅盘嘛，人家以度假为主的，勿是以居住为主的，对伐？但是呢，伊又是只上海老年人个一个养老楼盘，就因为近嘛，买过来，那么伊房子宽敞。我是17就买了啦，17的辰光呢，确实是入住率勿高的，但是现在随着就是讲都建好了之后，随后又碰到旅游旺季，侬讲夜两现在拍一拍，侬看伊拉个楼里向个开个灯个情况就晓得了。其实伊拉入住率现在是总归50、60有个。就平常侬不度假了，入住率确实低的，因为它有6万户人家，那么勿可能侪住满个。有交关人是两头住的嘛。 两头住。像侬说定居的还是占了少数的。 定居了，现在也蛮多了，开始多起来了。因为炒房的人现在好像少了，就是伊拉侪卖脱了嘛，那么近腔部买房子的人，侪是真心来住的人，就越来越多了。 那么戴公子啊，像你这里住了六七年啊，你觉得这边商业怎么样？很多人会觉得这边会不会生活得很无聊，没什么商场啊、小店啊之类的。 商场呢，这里肯定是没有的，搿是文旅盘嘛。小店一开始辰光，包括就讲前两天我碰到人家讲，到㑚搿搭来吃碗面，啥么店也寻勿到个。我讲侬几几年来个？就一开始大概10年前头，搿搭还没房子刚刚高啊，没弄好配套少。现在侬假使来了，搿两天啊，外头吃饭侪要排队。 对，前头我过来我确实看到了，搿搭店比我想象中看上去要高档啊，而且老清爽个。店嘛确实是蛮多，一条街高头侪是吃个，对伐？饭店咯，各种菜。 随后伊拉讲阿拉小区没配套，其实阿拉小区里向有电影院、邻里食堂、菜鸟驿站，还有五沟温泉、达温居啊，侬买张年卡要天天好去，还有健身房啊、咖啡馆，好个咖啡馆开头老少，还近腔部又开出来两家，蛮好。 搿搭我看有啥美食街？ 美食街呢，伊就讲，伊勿是有一期、两期、三期、四期、五期嘛？它是就讲每个大区造好之后，伊下头有电商，伊会得一条街。其实阿拉搿搭个美食街呢，一共有三到四只了。下趟会得越来越多的，因为现在阿拉最后一期就是靠海边的最后一期，现在开始人住起来多了。